ลักษณะเด่นของเป็ดอีเหลียงเนาะค่ะ ครับ ลักษณะเด่นของเขาก็คือปากส้ม เท้าส้ม ขนขาว สวยงาม สามารถไปเลี้ยงในคาฟงคาเฟ่อิหยังได้เด้อค่ะ ถ้าผู้ใดสนใจก็คือเลี้ยงเพื่อความสวยงาม แล้วก็ได้ถึงไข่เป็ดพร้อม ครับ ที่เลี้ยงอยู่ฟาร์ม 4 เดือนกับอีก 15 วัน เริ่มให้ไข่ฟองแรกนะคะ ค่ะ ผู้ใดเฮ็ดงานประจำก็เลี้ยงได้เด้อค่ะ เพราะว่าขอแค่ว่าเขาให้มีหม่องอยู่หม่องเซา แล้วก็หม่องกินแค่นั้นค่ะ สร้างรายได้จากเป็ดอีเหลียงหนึ่งหลักๆ เลยค่ะ ก็คือได้ไข่ ได้กินไข่ก่อนเนาะ พอเฮาได้กินไข่แล้ว เฮาก็จะขายไข่นะคะ ขายไข่แล้วก็ขายลูกเป็ดนำ แล้วก็ขายเป็ดหนุ่มเป็ดสาว คือเฮาเฮ็ดครบวงจรนะคะ แล้วก็ ครับ ทั้งนี้ทั้งนั้นนะคะ แต่ละเดือนเฮาจะมีรายได้จากการเก็บขี้แกลบขี้เป็ดเนาะค่ะ มากรอกถุงขายนะคะ อาหารลดต้นทุนนี่ เฮาใส่หยังมาลดต้นทุนได้ครับ อาหารลดต้นทุนบ่ค่ะ ครับ อันนี้แล้วแต่พื้นที่เนาะค่ะ บางพื้นที่เพิ่นปลูกหญ้าก็ใส่หญ้าได้ ต้นกล้วยสับได้ เศษอาหาร รำ ปลายข้าว หมู่นี้ได้เบิดเลยค่ะ แหนแดงนะคะ แหนแดงยิ่งดี แนะนำว่าถ้าเฮาเลี้ยงในครัวเรือนเนาะค่ะ เฮาก็เลี้ยงแหนแดงในกะละมังเนาะ เพราะว่าซุมื้อแหนแดงมันเลี้ยงง่าย ก็สามารถที่จะเอามาเป็นอาหารลดต้นทุนให้น้องได้